พากันตื่นแต่เดิกแต่ดื่นนี่ดอกแม่ ตี 5 ข้าวสุกแล้วพี่น้องเอ้ย สบายดีเด้อจ้า สบายดีพี่น้อง สบายดีทุกคน จะตกใจกันแล้ว ปู่น้องกรโทรมาหยังแต่ดึก แต่เช้าแต่เสี่ยวซะ ปอประหลาดหลาน ประหลาดหลานมาแต่ไทย ก็ลูกสาว มันก็ลูกสาวนำเลยเนาะ เสียงโทรศัพท์ดังติ๊งนังติ๊งนังนัง ตกใจกันละ ไผเป็นหยัง แต่เก่าคือเบนโทรมาแต่เช้าแต่เสี่ยว ไปแล้ว ลงไปเลย ก็สิเฮ็ดหยังเนาะบัดนี้ บัดนี้เนาะ คิดหยังบ่ออกก็ต้มไข่นี่ละ มันก็ตี 5 พี่น้อง มันก็ 5 โมง พากันนึ่งข้าวสุกเลย ว่าฝนสิตกก็บ่ตกเนาะ ตกก็น้อยเดียว พอตั้งแต่ดินฮอดบ่หลายซ้ำ มันไข่เมี่ยน ยังบ่ทันแจ้งสุด ยังมืดคืออยู่ มันก็สุกแล้ว มันสิไปนอนของเก่าแล้วนะนี่จอยเอ้ย ยังมืดแฮงเลย ตีกินในเฮ้ย ข้าวโพดเฮ้ย เสียดาย ปิดมาเมื่อวานนี่ พี่กินละ ข้าวโพดนะ ตอนนั้นก่อนลงไปเลยเนาะ เขากำลังสิข้ามมา ข้ามไกล จะอยู่ไสบ่ฮู้คือกัน ลงไป สิไปไสบัดนี้ คันดังเลย คันดังอีกแล้ว ได้ยินแต่คันดัง มันมาอยู่นี่จักมื้อวะ เบิดยาดมสามอันแล้วมึงดู จักไปเฮ็ดอะไรเบิด สังเกต เกือบ ว่าอากาศมันหนาวเลย ตามน้ำมัน มี FC คอมเมนต์มาเนาะว่าพาแม่อีจอยไปซักยา มันขึ้นไปเฮ้ยเนาะ 2 ทุ่มกว่าครับ ขึ้นไปแล้ววันนี้ไหน ครับผม ไปเลยครับ เราบ่ไปพี่น้อง มันเจ็บ มัน อันตราย เอฟซีเพิ่นว่า เล็บมันข่วนก็อันตราย โอ้ย ได้ยามาแล้ว ก็สิมาเลี้ยงแมว อัน ลูกน่ะบ่อยากให้เอามาเลี้ยง แมวที่เดี๋ยวมันจะล้าง ข้าวมันบ่ครบพี่น้อง เพิ่นอยากได้เมือไล่หนู เรื่องของเรื่องนะพี่น้อง นี่พ่อแม่ตัวใหญ่ กระสอบข้าวเด้ หนูกัดกระสอบข้าว ว่าอยากได้อัน โอ้ แมวตัวใหญ่เติบเด้อแมว เออ ก็เบิดพ่อเบิดแม่มันแหละ ตัวบักใหญ่น่ะ บ่อยากมันมาจากแมว กำคอมันดิ้น มันดิ้นขูดน่ะ ก็อย่างมันเจ็บ คือว่าจั่งใด๋ก็บ่ฮู้เนาะเฮ้ย บางคนเป็นผิดได้ อีจอยขึ้นเมือสวนเราไปซักยา ประมาณ 2 ทุ่มครึ่ง คือว่าจั่งใด๋นี่แหละ บ่ไปแล้ววะ มันบ่ได้กัดแล้ววะ มันขูดซื่อๆ มันขูด มันเจ็บ ตอนเว้ากันก็บ่ฮู้เรื่องดอก อัน ตอนแรกเราอัน หมุดกัด สิบ่ อีหยังแหละ อีหยังก็ละสาว แมวกัดบ่ บ่ แมวขูดเนาะ ในคลิปว่ามันไข่มันนุ่ม มันถึงเอ็นเด่นพูมัน มันถืกอันเอ็นเรา เบิ่งทรง พูขึ้น แล้วมันพูขึ้น แล้วมันขึ้นไปมันลงเลย มันแวบ มันแวบแล้ว เออ อีจอยขึ้นเมือนะมันแวบแล้วพี่น้อง นั่นนะครับ มันไม่ไหว เอิ้น เอฟซี เอิ้น เพิ่นมาคอมเมนต์ว่า บ่ไปล้างก่อน บ่ไปล้างน้ำสะอาดก่อน จั่งทายา บ่บอก แทนที่สิบอก เฮาก็บ่ฮู้เนาะ เออ ไผสิฮู้ไว้เนาะเฮ้ย ฮู้คือ บางคนมาครบเนี่ย ครบแล้วเกิดตี บางคนเนี่ย ถ้าเอาผู้ล้างเด้อ ถ้าล้างผิดนะ ไอ้เฮาก็บ่ฮู้ อันเพิ่นว่าบ่ล้างน้ำสะอาดก่อน ก็ขอโทษขออภัยหลายๆ เนาะ ผู้เฒ่าเขาว่า บ่ฮู้ จะมากบมัด แต่ก็เอาสบู่เด้อ เขาเอา สบู่ ก็ได้เขา บางคน หักก็บ่จักคือกันเนาะ ไผสิไปคิดทันเฮ้ยเนาะ ตกใจก็พอตกใจเนาะ เห็นเลือดแล้วออกตกใจ เนี่ยก็คือทางอันฮอด ผมบีบอยู่หั่นอยู่แปะเนาะ ว่าค่าเรียกว่า ลูกขึ้น ลูกขึ้น บ่ได้พอนุ่งขึ้น นุ่งขึ้น อุ้ย มันสิขูดแฮงเลยว่าจั่งใด๋เนาะ แล้วอาม่าจะฮู้แล้ว พวกแมวนะ อาม่าว่า ปล่อย ปล่อยมันบ่อยู่ มันแล่นไปแบบ นะ ไล่กำคอมัน กำคอเลยว่า บ่ได้ไล่ อ้าวเฮ้ย บ่ได้ไล่แล้ว ก็นั่งฆ่ากับแมวนั่นแหละ เอ็ดหนังหนักประตูแล้ว ว่าปลาบ้าง ปลาบ้าง แบบมันเด้งเด้ง แล้วก็บอกปลากุ้งนะฮะ แล้วแมวนะ บอกคนเฒ่าพี่น้องเอ้ย มันคือคนน้อยนะ จะได้ก็ฝากเป็นกำลังใจเนาะ ขอบใจเอฟซีสุขุสุคนที่เป็นห่วงเนาะ เฮาก็ แต่ว่าเอฟซีเพิ่นว่ามันเป็นพิษ เล็บมันก็ให้ไปซักยาพุ้นน่ะ แต่ยายลาวบ่ไปพี่น้อง ลาวบ่ไป นี่ ถ้าเบิ่งอีจอยสิขึ้นเมือหาลาว อันตอนแจ้งนี่นะ ถ้ามันครบแล้วมันสิผิดพี่น้อง ถ้ามันครบมันสิผิดได้ ลูกสาวเพิ่นก็โทรมาให้พาไปซักยา แต่เพิ่นเองบ่ไป เออ โทรมาว่า พาไปซักยาหน่อยเด้อ ว่าเราบ่ไป สิได้มาคุมไป เราบ่ไป อีจอยคุมไปแล้วก็บ่ไป ว่าซั่นมื้อคืน จะพอสิรับบ่ว่า หาวัน เฮ้ย มึงเอารถในเฮือนนี่ เกิดไว้พาเราลงไปซักเดือน สุขศาลา ถ้าช่วยเรา มันแท็กโทรมา พาไปซักยา บ่ได้ครบเฮ้ย มันขูดเฮ้ย บอกคนเฒ่าเนาะ ห้ามเขาจนได้สิว่าแล้วนี่ เราบ่ไป ว่าสิว่าหายแล้วอีก จนพอข่มเหงเราอีกเนาะ เออ ก็สิคุ้ม พี่น้อง นี่ก็ประมาณนี้เนาะ จะได้กันให้เอฟซีเข้าใจเนาะ อีจอยสิพาเราไปแล้วเนาะ เอามาอธิบายให้ฟัง อีจอยสิพาเราไปแล้วเมื่อคืนนี้ เราบ่ไป เรามันบ่ได้ครบ เราว่า แมวอาม่ามันบ่อยู่ มันบ่ได้ครบ มันขูดซื่อๆ เราว่า สามโต สองโต เขาบอกหายเอง ทำฮู้ มันก็หายตัวมันแห้ง เมื่อมาหลาย หายตัวมันแห้ง คนอื่นขึ้นแมวเนาะ มันอยากมา เดียวกัน มาข้าวสดกับมากัน แล้วก็เพิ่นมาบ่ล้าง เมื่อเขา เพิ่นอยากได้เองบ่เฮ้ย ย่านเบื่อหนูแบบนี้ เขาว่า เขารับก็ซื้อ ถ้าได้แมวมาเลี้ยง เนี่ยคือเก่าก็คือเจ็บเจ้าของ อันน่ะพี่น้องเอ้ย อันหนูกัดกระสอบข้าว แล้วเพิ่นให้อันอีจอยหาแมวไปให้ แล้วยังอยากได้แมวน้อยหาอีกเด้ หาว่าแมวได้ลูกในเฮือนสี่ สามตัว บ่ เจ้านั้นมันสิกัดเจ้าอีกว่ะ บ่ต้องเอาดอกว่ะ ถ้าเพิ่นแห้งคาร์บอนเลยนะ แมวก็แห้งออก แห้งออก ซื้อยาว่ะ ซื้อยามัน ให้มันกินหนูกะเนาะ แล้วมันม้วย เอา แล้วก็ทา ทาแล้ว ทาแล้วก็คือบีบกาแฟมันก็อยู่เด้ มันก็สิออกแต่ว่าพิษอีหยังกันเนาะ บางเทื่อมันก็บ่มีพิษนะพี่น้อง มันก็เป็นบางตัว ถ้ามันขาดแค่ว่าพิษแมว ถ้ามันแปะแสดงว่ามันบ่มีพิษ ถ้ามันขาดแสดงว่ามันมีพิษ ยังมันแวบลงบ่เฮ้ย มันขึ้นเมื่อมันขึ้น อ้าว ช่วงหน้ามาเขาคบนะ ต้องสุดนอน ฮู้แล้วว่าไป คบไผ หมู่แล้ว บ่ฮู้ซะว่ามาสิคบมันลอย คบมึง ไปทางหาเลาะ ไปสามสี่มื้อ มาโดนปรับ ตังขาย 500 บาท มาว่าครบเรื่องกับบ่ได้ออกเรื่องนะ แบบมันซิว หันส่งยีนอยู่นะ ไปส่งยีนแล้วมันกัดบ่เข้า มาแรง จำแขวมา มันแขวมา พอได้มาเจ้าขอเลย เจ้าใช้เงินขอได้ป่ะ จังใดก็เป็นกำลังใจเนาะพี่น้อง บ่แม่นว่าเอาพาไปได๋ บ่แม่นว่าบ่พาไป อีจอยเป็นสิพาเราไปแล้ว เมื่อคืนเราบ่ไปเอง จักสิเฮ็ดจังใดเนาะ ไปไม่ถ่ายภาพห้ามเนาะ ว่าซั่น บ่ บ่ เราบ่เฮ้ย บาดเจ็บว่าซั่น ป้าเขาพาไปหาหมอ ซื้อว่า คนเฒ่าซื้อว่า คือเด็กน้อยนะ เพิ่นก็หัวอยู่เนาะเมื่อคืน ตกใจว่าเมียคบ เจ้าคนไหนว่าสิหนักเป็นไข้เหรอ ไปเลยพี่น้อง น้องก็กลัวไปได้เจ็บบ่ บ่ได้เจ็บเลย บ่ได้เจ็บดอกพี่น้อง เป็นบอกเด้อเขาพาไปหา